హలో అండి. నమస్తే. వెల్కమ్ బ్యాక్ టు షారు కిచెన్ అండ్ బ్లాగ్స్. ఇవాల్టి మన వీడియోలో చికెన్ చారు చూపించబోతున్నానండి. బోన్స్‌తో పెట్టుకుంటామనమాట ఈ చారుని. చాలా బావుంటుందండి. ఇది మనకి ఎక్కువగా జలుబు చేసినప్పుడు ఘాటుగా తినాలనిపిస్తది చూసారా? ఆ టైంలో నోరు సరిలేనప్పుడు కూడా ఈ విధంగా చారు చేసుకొని తింటే మనకి రిలీఫ్ ఉంటదనమాట. గొంతు కూడా మూసుకుపోయిన గొంతుకైనా గానీ, జలుబుకైనా కూడా చాలా బావుంటుందండి. ప్రాసెస్‌లోకి వెళ్ళిపోదాం ఇక లేట్ చేయకుండా. చాలా సింపుల్‌గా రెడీ చేసుకోవచ్చు. ముందుగా స్టవ్ ఆన్ చేసుకొని ఒక ప్యాన్ పెట్టుకొని 2 టేబుల్ స్పూన్ వరకు ఆయిల్ వేసుకోండి. ఆయిల్ వేడైన తర్వాత ఒక ఇంచు దాల్చిన చెక్క, అలానే 2 యాలకులు, 4-5 వరకు లవంగాలు వేసుకోవాలి. తర్వాత సన్నగా కట్ చేసుకున్న ఒక ఆనియన్ వేసుకొని లైట్గా ఫ్రై అవ్వనివ్వాలండి. సాఫ్ట్గా అయిపోతే సరిపోతుంది. తర్వాత ఒక రెబ్బ కరివేపాకు, అలానే 4-5 పచ్చిమిర్చి చిలికలనమాట. ఈ విధంగా సన్నగా కట్ చేసుకొని వేసుకోండి. పావు టీ స్పూన్ వరకు సాల్ట్ వేసుకోవాలి. ఈ విధంగా ఒకసారి బాగా మిక్స్ చేసుకోవాలండి. ఆనియన్స్ ఈ విధంగా లైట్గా ఫ్రై చేసుకోవాలి. తర్వాత ఇందులోకి పావు టీ స్పూన్ వరకు పసుపు, అలానే 1 స్పూన్ వరకు అల్లం వెల్లుల్లి పేస్టు, సన్నగా కట్ చేసి పెట్టుకున్న 2 టమాటాలండి. ఈ విధంగా వేసుకొని బాగా మిక్స్ చేసుకోవాలన్నమాట. టమాటాలు, ఆనియన్స్ బాగా మెత్తగా ఉడికేంత వరకు మూత పెట్టి మగ్గించుకోవాలండి. చూడండి ఇక్కడ ఏ విధంగా మగ్గిపోయాయో. ఈ విధంగా మగ్గేంత వరకు మగ్గించుకోవాలన్నమాట. చూసారు కదా చాలా సాఫ్ట్గా అయిపోయినాయి. ఆనియన్స్, టమాటా కలుపుతుంటేనే సాఫ్ట్ అయిపోయినాయి. ఈ టైంలో ఇప్పుడు చికెన్ వేసుకోవాలండి. ఇక్కడ నేను బోన్స్ ఉన్న చికెన్ని తీసుకున్నానండి. దాదాపు ఇక్కడ పావు కేజీ పైన ఉందన్నమాట ఈ చికెన్ అనేది. ఈ చికెన్కి నేను ముందుగానే ఒక పావు టీ స్పూన్ వరకు సాల్ట్ వేసి ఈ విధంగా పెట్టుకున్నాను అనమాట. అదే వేసేసుకొని మూత పెట్టుకొని ఒక 15 నిమిషాల పాటు బాగా మీడియం ఫ్లేమ్లో మగ్గనివ్వాలండి. ఈ లోపల మనం మసాలా ప్రిపేర్ చేసుకుందాము. పక్కన స్టవ్ ఆన్ చేసుకొని ఈ విధంగా ఒక పెంకు పెట్టుకోండి. దాంట్లోకి 2 ఇంచుల వరకు దాల్చిన చెక్క, 2 యాలకులు, అలాగే 5-6 వరకు లవంగాలు ఉంటాయండి. అలానే ఒక అర టీ స్పూన్ వరకు మిరియాలు, 1 స్పూన్ వరకు ధనియాలు వేసుకోండి. అలానే చూసారు కదా పావు టీ స్పూన్ వరకు సోంపు, అలానే పావు టీ స్పూన్ వరకు జీలకర్ర వేసుకొని చక్కగా డ్రై రోస్ట్ చేసుకోవాలండి. ఈ విధంగా డ్రై రోస్ట్ చేసుకున్న తర్వాత చల్లార్చుకొని మిక్సీ పట్టుకోవాలన్నమాట. ఈ పౌడరే మనం ఇప్పుడు ఇందులోకి వేసుకుంటాము. ఇలా వేసుకొని ఫ్రై చేసుకొని మిక్సీ పట్టేసుకోండి. ఇప్పుడు 15 నిమిషాల పాటు చికెన్ మగ్గించుకున్న తర్వాత మూత తీసి చూస్తే ఈ విధంగా అవుతుందండి. ఒకసారి బాగా మిక్స్ చేసుకొని 2 స్పూన్ల వరకు కారం వేసుకోండి. ఇక్కడ నేను 2 స్పూన్ల వరకు సరిపోతుందండి. మనం పావు కేజీ కంటే కొంచెం ఎక్కువ తీసుకున్నాం కదా చికెన్, సరిపోతుందనమాట ఈ కారం నాకైతే. కారం వేసుకొని ఒకసారి బాగా మిక్స్ చేసుకొని మూత పెట్టుకొని 2 నిమిషాల పాటు మగ్గనివ్వాలండి. చికెన్కి కారం బాగా పడుతుందనమాట. తర్వాత మనం మిక్సీ చేసుకున్నాం కదా మసాలా పౌడర్ని, ఈ స్పైసీ మసాలా పౌడర్ని కూడా వేసేసుకోండి. మొత్తం వేసేసుకోండి. ఇలా వేసుకున్న తర్వాత కొద్దిగా సాల్ట్ వేసుకోండి. మెయిన్ సాల్ట్ ఈ ఘాటుకు తగ్గట్టుగా సాల్ట్ చెక్ చేసుకొని వేసుకోండి ఫ్రెండ్స్. ఈ మసాలా అంతా చికెన్కి పట్టేలాగా ఒక 3 నిమిషాల పాటు చక్కగా వేగనివ్వాలండి. మూత పెట్టుకునే అవసరం లేదు. తర్వాత ఇందులోకి నేను ఇక్కడ 2 గ్లాసుల వరకు వాటర్ వేసుకున్నాను. అంటే దాదాపున అర లీటర్ అనమాట. అర లీటర్ వరకు నాకు ఇది సరిపోతుంది. చారు అనేది ఘాటుగా ఉంటుంది కాబట్టి సరిపోతుందనమాట. మీకు ఇంకా కావాలి అనుకుంటే మీరు వేసుకోవచ్చండి. ఒకసారి సాల్ట్ సరిపోతే చెక్ చేసుకొని వేసుకోండి. చికెన్ని మూత పెట్టి ఒక 10 నిమిషాల పాటు మీడియం ఫ్లేమ్లో ఉడికించుకున్న తర్వాత ఈ విధంగా మరుగుతుందనమాట చికెను. దీంట్లోకి కొద్దిగా పావు టీ స్పూన్ వరకు ఇంట్లో తయారు చేసుకున్న గరం మసాలా, అలాగే ఒక గుప్పెడు కొత్తిమీర వేసుకొని చక్కగా మూత పెట్టి మళ్ళీ ఒక 10 నిమిషాల పాటు లో ఫ్లేమ్లో పెట్టుకొని ఉడికించుకోవటమేనండి. చాలా బాగుంటుందన్నమాట. ఈ చారు అయితే అది ఘాటుగా ఉంటుంది. మనకు జలుబు దగ్గు చేసినప్పుడు గొంతు నొప్పి వస్తుంది కదండి, ఇది మంచిగా పనిచేస్తుంది అనమాట. జొన్న సంకటిలో కానీ, రాగి సంకటిలో కానీ, మనం తెల్ల అన్నం వండుకుంటాం కదా, వేడి అన్నంలో తింటే మంచి రిలీఫ్ అయితే వస్తుందండి. చాలా బాగుంటుందన్నమాట. మీకు ఇంకా కారం కావాలన్నా వేసుకోవచ్చు. కారం అయితే సరిపోతుందండి. ఇదైతే మ్యాక్సిమం చాలా ఘాటుగా ఉంటుందన్నమాట. ఇదైతే రెసిపీ తక్కువైనా వేసుకోవచ్చు, ఎక్కువైనా వేసుకోవచ్చు అనమాట. తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్, చాలా బాగుంది. మరిన్ని రెసిపీస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. నచ్చితే వేరే వాళ్ళకు కూడా షేర్ చేసి మన ఛానల్ని సపోర్ట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.